ಬೆಲಮಿನಿರಿ అందరూ సాయమిన్రే. నేను దేవుడి మాట తిని క్యాన్స్ కట్టు నన్ను పేస్తత్త కబురు బాధతో మీకందరికీ దేవుడు తోడాసి మున్నడికి నడిపిసవలే. అలాగే నన్ను నడిపేస్తత్త మాట బాతదో దేవుటే కబురు బాతదో క్యాన్స్ కట్టు దేవుటి మాట ಓಡಟಿ ತಿಮೋತಿ ಇಂದನ್ ಪುಸ್ತಕತೆ ಮುನ್ನೇಟಿ ತಿಮೋತಿ ಇಂದನ್ ಪುಸ್ತಕತೆ 6వ అధ్యాయతే 10వ వచనతి నన్ను చదివితను క్యాంజటి. ఎందుకనగా ధనాపేక్ష సమస్తమైన కీడులకు మూలము. కొందరు దానిని ఆశించి విశ్వాసం నుండి తొలగిపోయి నానా బాధలతోనూ తమ్మును తాము పొడుచుకొనిరి. అలాగే అదే అధ్యాయతే 19వ వచనతి నన్ను చదివితను క్యాంజటి. వాస్తవమైన జీవమును సంపాదించుకొను నిమిత్తము రాబో కాలమునకు మంచి పునాది తమ కొరకు వేసుకొనుచు మేలు చేయువారును సత్క్రియలు అను ధనము గలవారును ఔదార్యము గలవారును తమ ధనములో ఇతరులకు పాలిచ్చువారునై ఉండవలెనని వారికి ఆజ్ఞాపించెను. ఈ మాటను మనడు క్యాంచుకు నేడు దేవుటి మాట మనతోటే బాత తిరియుండే ఎంజొరే మన డూడు కుట్టుకు దేవుడు మాట బాతకెచ్చందితుకు మరి ధనం ఇత్తద్దల్లే సమస్తమైన మొత్తము అన్నిటికీ కీడు ఇత్తది తెయ్యితల్లే. కానీ లోకత మందని మనందరూ బాగా అనుకుంటాడు. ఇతుకు ధనం ఇత్తది మనకి బెచ్చో మేలు తుంగితే ఎంజర్ అనుకుంటాడు. మేలు తుంగితే బెస్కి తుంగితో వేల మత్కు తుంగితో దాని శంక నేడు మనడు ఊడుకుంటుకడు. అలాగే ఎలాంటి ధనం ఇత్తదాన్ని సంపాదించుకుండవలో మరి మనకి మత్త దానిని మన చుట్టూ మందనూరికి పంచవలో దేవుడి మాట మనతోటి సక్కా తిరిగిందే. అతుకు ఈ దేవుడి మాట కెంచని మనందరికి గిన ప్రతి దానికి గిన ఒక టైం ఇత్తది మంతే. ప్రసంగి ఇందన్ పుస్తకతే దేవుడికి మాటకి వచ్చను కదా. ప్రతి భూమి పొర్రో ప్రతి ప్రయత్నతికి గిన ఒక సమయం ఇత్తది మిందే ఇంజరికి వచ్చును. ప్రతి ప్రయత్నతికి ఒక సమయం ఒక టైం ఇత్తది మిందలే. మరి తిందటానికి టైం మిందే, ఉండటానికి టైం మిందే, పిల్ల చదవటానికి టైం మిందే, మనడు పని తుంగటానికి టైం మిందే, ఒక ఉద్యోగ తుంగటానికి ఒక టైం మిందే, మరి ఒక ఉద్యోగం నుండి విడిపించే ఒక కొంతకాలం విశ్రాంతి తీసుకుంటానికి టైం మిందే, అన్నిటికీ మనడు ఉంచటానికి టైం మిందే, తేదటానికి టైం మిందే. అలాగే దేవుడు అన్నీ మనకి గుర్తుమంతా కానీ దేవుడు ఓనిని స్తుతించడానికి ఒక టైతిని వాడుతుండు. అలాగే ఓనిని మనడు మనుషులకి నీరడ అత్త మనడు మరి దేవుడు కెత్తని దీవెనకు ఆశీర్వాదకు బెలంటవో వాటిని మనకి మేలత్తది ధనం ఇత్తద్దలే సమస్త కీడులకు మూలమింజరు దేవుడికి వచ్చును. కీడిల్లోది బాతదో దేవుడు మనకి బాధాన్ని ఇతుండు, మేలత్తది బాతదో దానిని పొందుకుండటానికి మనుషులకు నీర మత్త మనకి దేవుడు ఒరటైతిని వాడుతుండు. అది బాత దితుకు మనడు బేల మందవలే, బేల ఆలోచించవలే, బేల నడతవలే, బెలాంటి పణుగు తుంగవలే మేలత్తది కావలితుకు మనడు బేల మందవలిందటానికి మరి దేవుడు మనకి కొన్ని మాటకు ఓండే మాటాసి మినో గనక ఓండే దేవుడి కబురాసి మినోడు, ఆ కబురే దేవుడాసి మినో గనక ఓండు మనతోటే తిరిగినద్దు బాత దితుకు ఓన్తోటి గనక మనడు ఓనికి గనక మనడు టైం ఇత్తదితుకు ఆ అస్కే మనకి మేలత్తది బాతదో మనకి తెలియతే. నన్నొరు మాట తిని కేయితను మా సంగతి జరిగితే ఒక ముచ్చడి తిని కేయితనన్నా మా సంగతే ఒక అన్నలు మమ్మ మున్నేటి రోజుకి ఈ దేవుడు పందిశాంక మున్నెటి రోజుకి ఈ నాటింకి మమ్మ వత్తస్కే దేవుడు పంతుంగనస్కే మున్నె మాకు పరిచయం అత్త అన్నలు ఒక కుటుంబం. మరి ఈ నాటింకి వత్తస్కే ఓరు బైదే మత్తరు మరి అలాంటద్ది మా బెస్కత్కు దేవుడి మాటకెచ్చి దేవుడు గొప్ప దేవుడు దీవిస్తుండు, నడిపిస్తుండు, సమాధాన తినీతుండు, నెమ్మది తినీతుండు ఇంజరే
దేవుడు మన ಸೇಂಕ ಡೊಲ್ಲಾತ್ತೊಂಡು మనకి క్షమాపణ ఇత్తొండు ఇంజరే దేవుడి గురించి ఓని మాట కెత్తస్కే ఓని కబురు కెత్తస్కే ఆ అన్నలు దేవుడిని నమ్మటం ప్రారంభిస్తో దేవుడి మాటದ పొర నమ్మకం వాడటం ప్రారంభిస్తో అస్కే ప్రతిరోజు ప్రార్థన తుంకొణిచినోడు శుక్రవారం ఉపవాసం మంజనోడు అలాగే ఆదివారం వాసి అందరికన్నా మున్నే మరి అస్కే మాకు మందిరము మున్నెటి రోజుకి పరిచర్యం ఉంది కనుక ఒక బడిదే వాటనోరము ఆ బడికి ఆ బడి దగ్గరికి మరి వెచ్చో చక్క గొప్పగా మందని ఆ అన్నలు ఆ బడి దగ్గర ప్రార్థనకి వాదనోడు వాసి అందరికన్నా మున్నే వాసి ఆ బడిదే కొద్దనోడు కుది ప్రార్థన తుంగరు మందనోడు ఇలా దేవుడు ఓండు బెస్కత్కు దేవుడు మాట తిని నమ్ముతుండో నమ్మి నడతనస్కే ఒర్రోజు భారత్ ఎత్తుకు ఊర్లోను ఉపవాస ప్రార్థన తుంగరు మత్తస్కే దేవుడు మరి పాస్టర్ అయ్యన్ ద్వారా ఓన్తోటి తిరుగుతాం బాత ప్రవచనం ద్వారా తిరుగుతో ఇతుకు మరి నిమ్మ గనక నీనిని అత్యధికంగా ఆశీర్వదిస్తాను అతుకు నన్న నీతోటి కెత్తని నిబంధన బాతదితుకు నాకు టైం ఇత్తది ఈదవలే నాకు సమయం ఇత్తది ఈదవలే నాకు సమయం గనక నిమ్మ ఇతుకు నీనిని చాలా గొప్పగా దీవిస్తానింజరు దేవుడు తిరుగుతాడు అతుకు ఓండు ఆ అన్నలు దేవుడు నీనిని గొప్పగా దీవిస్తాను గొప్పగా ఆశీర్వదిస్తాను ఇత్త మాట తినే గుర్తు తాసుకుట్టో కానీ దేవుడికి ఆ టై తిని ఈదవలిత్తదాని మరింగి అత్తండు మరింగి దాయటం వల్ల ఇంకా దేవుడు ప్రార్థన తుంగనోడు దేవుడు నాని ఆశీర్వదిస్తానింజనోడు ఇత్తో గనక ఇంజరు దేవుడు పందే మంచికి సహకరిస్తునోడు బెచ్చో గొప్పగా మరి దేవుడు పందే మున్నటి రోజుకినే బెచ్చో దేవుడు పందే శాంక మంచిగా నెత్త అన్నలు ఓని పంది కోసము మాకు అండంగా దేవుడు పంతికి నన్న మీన నింజరు మున్నెడికి వాసి నెత్త అన్నలు గొప్పగా నెత్తుండు కానీ దేవుడు దీవిష్టంపు మొదలు వాడుతుండు నిజంగానే ఓనికిత్త వాగ్దాన తినిపేసి దీవిష్టం మొదలు వాడతస్కే ఇంకా క్రమక్రమంగా రోజు రోజుకి దేవుడికి టైం ఇత్తది ఈదటం మరింగి అంజరు వత్తుండు దూరం ఆసరు వత్తుండు బాగా దేవుడు ధనతోటి ఓని నింపునోడు ఇంకా ఆఖరికి దేవుడికి టైం ఈదటం మరింగి ఎత్తుండు అలాగే ఓనికి ఒర పేకలు అలాగే ఒర పేకిడి అతుకు చిన్న పిల్లకు ఓరు అలాగే ఓని ముత్తే మరి కుటుంబతికిన టైం ఈదటంపు ఆ కుటుంబతోటి వాసి టైం గడపటం లోను వాదటమే మరింగి అత్తో ఓనిని దేవుడు గొప్పగా దీవిస్తున్నాడు ఓండు తుంగని వ్యాపారతే ఆ వ్యాపారం మందని ఆ అగ్గి మంజునో కానీ లోనుగిన వాదటం కిల్లో వేరే నాటే అత్కు ఆ కుటుంబతే జరుగుతా బెచ్చో బాధకరమైన మాట బాధ్యతకు పూర్తిగా దేవుటిని విడిసిత్తుండు కుటుంబతిని విడిసిత్తుండు పూర్తిగా డబ్బుకు బెచ్చో ధనం ఇత్తది ఓని మున్నే వేడుంది గనక ఇంకా సంపాదించవలే ఇంజరే ఓండు బెచ్చుగానో ఇంకా ఆశతోటే మద్దనోడు అలా మంజరు పూర్తిగా అందరికి దూరమాసి డబ్బే ఓన్ లోకమాసత్తే ధనమే ఓన్ లోకమాసత్తే ధనమే దేవుడాసత్తుండు ధనమే ఓనికి పిల్లం కన్నా ఎక్కువ ఓని ముత్యం కన్నా ఎక్కువ కుటుంబం కన్నా ఎక్కువ దేవుడి కన్నా ఎక్కువ అన్నిటికన్నా ఎక్కువ డబ్బు ధనం ఇత్తది ఆసత్తే ఓ రోజు బాత జరుగుతిత్కు ఓని ముత్యంకి మరి జబ్బు తొంగితే మంచి గిల్లే నాకు జబ్బు తొంగితే తేదటంకి వెళ్ళాను ప్రాణం సాయం అంటంకి వెళ్ళి హాస్పిటల్కి పేసోము ఇంజరే ముత్తే ఫోన్ తుంకన ఫోన్ గిన ತಿರಿಯನಿ ಖಾಲಿ ಇಲ್ಲೋ ಹಚ್ಚೋಗ ಸಂಪಾದನತ್ತೆ ಆ ವ್ಯಾಪಾರತೆ ಅರಿಸತ್ತೊಂಡು అన్నలు ఆఖరికి ఆ అక్కంకి మరి హాస్పిటల్కి తీసి ఓదని వెరకి పేసి హాస్పిటల్కి దాయిన సరికి దాని లోపల మత్త జబ్బు ముదిరంజి డొల్లి అత్తే అస్కే గిరుడ్డి వత్తస్కే ఓండు వాసి నన్నంత పాశ్రయింగి పోందుంగి అంత ఆసత్తే నాకు ನನ್ನ ಬೇನೊಂದು కష్టపడతాను ఈ సంపాదన ಬೇನೊಂದು సంపాదిస్తాను అసలు ఊరే నాకు ఇల్లకుండా సత్తురు ఇంచరే బెచ్చో లబ్బున అడతటం మొదలు వాడుతుండు ఊడటి నేంటి రోజుకిని ధనం ఇత్తద్ది సమస్త కీడ్కింకి మూలము ఇంజరు దేవుడికి వచ్చును
నీకు ಬೆಚ್ಚುವರಿಕೆ ಈದವಲೋ దేవుడు ಅಗ್ಗ ಬಾತ್ಕೆಚ್ಚನು ಇದು ಕೂಡಟಿ 7వ ವಚನ ತಿನಿ మనడు ಇದೇ ತಿಮೋತಿಂದನ ಪುಸ್ತಕತೆ 6వ అధ్యాయతే 7వ వచన తిని మనడు సదుక్కు దేవుడు కెత్తన మాట బాధ్యతకు మనం ఈ లోకంలోనికి ఏమీయూ తేలేదు, దీనిలో నుండి ఏమీయూ తీసుకొని పోలేము, కాగా అన్న వస్త్రములు గలవారమై ఉండి వాటితో తృప్తి పొంది ఉందము. ధనవంతులగుటకు అపేక్షించువారు శోధనలోను ఉరిలోను అవివేక యుక్తములను హానికరములనైన అనేక దురాశల్లోనూ పడుదురు. అట్టివి మనుషులను నష్టములోను నాశనములోను ముంచివేయును. తగు మాత్రం దేవుడికి ఇచ్చినో కదా, మనడు బాత పేస్తెల్లడు ఈ లోకత్కి, అలకి బాత పేసోవడు ఇంజరికి ఇచ్చినో. మనకి బాత కావలే ఈ లోకతే మందటంకి తిందటంకి అలకి ಕೆರೆತಟಂತಕ್ಕೆ ಕೂಡ ಕಾವಲೆ ಇಂಜನೋ, ಮಂದಟಂತಕ್ಕೆ లోను కావాలి ఇంజనో, తిందటంతకి తిండి కావాలి ఇంజరికి హెచ్చనో. అವು మనకి అవసరం. అతుకు దేవుడికి ఎత్తనది బాధ్యతకు దాంటి వాటి శంక మీరు చింత పరతమటి వాటి శంక బాధపరతమటి వాటి గురించి బేనూరు చింతిస్తరితుకు నన్నితుకు తెలియో మనుషులకు నన్నితుకు తెలియటటువంటి వారు నాలో మందని ప్రేమ తిని అనుభవిసోవారు వాటి శంక చింత పరితితోరు. మీకు నన్ను తెలుసు కదా, నన్ను తెలితస్కే వాటి శంక భారీ చింతపరసనీరి ఇంజరు దేవుడికి హెచ్చను. మరి బేలామంజనడు కుటుంబత కన్నా దేవుడి కన్నా ఎక్కువ దాని పొర్రే ధనత పొర్రే ఆశతోటే మిర్రొర మతుకు దేవుడికి హెచ్చను. భారీ మెర్రనేని అది నీకు కీడు తెలుసునా ఇంజరికి హెచ్చను, అది నీకు మేలయ్యో తెలియనే ఇంజరికి హెచ్చను. పిల్లం కన్నా కుటుంబత్కి ఈదంటైతిని కుటుంబత్కి ఈదవలే, దేవుడికి ఈదని మున్నే టైతిని దేవుడికి ఈదవలే. మనడు సమంగా మన ఆలోచన మన భక్తి బేలాత్కు సంపాదించవలెంజోరే ఆలోచించనడు. అలాగే దేవుడి టైం గిన అచ్చే సరి సమానంగా దేవుడికి టైం ఏదవలే, భారీ దేవుడికి టైం ఏదవలే ఇతుకు కెచ్చనో ఊడటి దాని గురించి ఆశపరిసలు బెచ్చో మంది విశ్వాసత నుండి తొలింగి అత్తరల్లే ఒరనొరో పొడుచుకునిజి డొల్లి అత్తరల్లే. విశ్వాసం ఇత్తది మన్ను మనంకి దేవుడికి టైం ఇవ్వకపోతే బెస్కత్కు దేవుడికి ఈదనే టైతిని మనడు ఈదటం మొదలు వాడితాడు. అస్కే మనడు బెలా నడసనడు, బెలా ఆలోచించనడు, మనడు తీసుకున్న నిర్ణయం మంచిదయ్యో మన అరిదే బాత పొంచి మిందే బాత కీడు మిందే ఇత్తది దేవుడు తెలియపరిచి వేయితో మంచి జ్ఞానం వేసి నడిపిస్తూ అదే దేవుడు సాయం ఇల్లుకుపోతే దేవుడి సన్నిధి ప్రార్థన తుంగటము విశ్వాసము వాక్యం ఇందని ఇవి గనక మనం కిల్లుకుపోతే మనడు మరి నన్ను ఇంజకెత్తను కదా మా సంగతి ఇలా జరగతించరే నష్టం జరిగేత్తస్కే బెచ్చో దుఃఖం మమ్మ దుఃఖపడతాము, మరి బంధువులకు అందరూ దుఃఖపడుతురు. అన్నీ ఎత్తో దేవుడు నిజత్కి ఒండు మెర్రి సంపాదిస్తుండు. కుటుంబ శాంకే కదా, పిల్లని శాంకే కదా, కానీ ఆ కుటుంబతిని మరిగంచి సంపాదిసనిరే, ఆ కుటుంబతికే టైం ఎత్తది ఎల్లుకోకుండా సంపాదిసనిరే. మామి నూడి కేయితరు కదా, మాలోను బత్తోరు అబ్బా మీ గుడి బలీగి మిందే బెచ్చో సక్క తొత్తిస్తో దేవుడు మీతోటే అతుకు మా లోను వత్తస్కే మా లోత్తి నోడ్తస్కే ఇతరు కదా. అయ్యో మీరు రేకుకిని లోన్ తొచ్చుకొట్టిరి, మంచిగా మరి గుడి తొత్తాటు లోను గిని తొత్తుకుంటూ బాగుమంతుకురు కదా ఇంచరే మా లోను వత్తరు కెచ్చరు మంతరు. దేవుడు మాకు అద్దిత్తుండు, అది చాలు. నాడి దేవుడు బాతీతుండు బెచ్చుటీతుండు ఆ ఆలోచన గిన మనకి వద్దు. దేవుడు నేండిత్త దానికి చాలు. దేవుడికి ఇచ్చినావు కదా నేంటి గురించి చాలు, ఈ రోజుని గురించి ఆలోచించ చాలు, నాటిది గురించి వద్దు. అద్దు మీ వశతి ఇల్లేంజర్ దేవుడికి ఇచ్చినావు. మనకి మాకిత్తది దాటే సంతోషం, దాటే తృప్తి మిందే అది చాలు. అంతకన్నా ఎక్కువ దానికంజి నిజమే ఇచ్చి గొప్పకు తెచ్చుకుంటాం, లోనుగిన అలా తెచ్చుకుంటుకు బాగుమంతి కదా ఇంజరే అప్పుకు తెచ్చుకునిజి ఇంకా గొప్పగా తెచ్చుకునిజి నాడి ఇక బారింజనో కష్టకింతోటే నష్టకింతోటే నాశనతోటే మంచి వాటి తల్లే ధనం ఎత్తది. దాటరి సత్కు
మనకి నెమ్మదిత్తదమంతే జరగకూడంది జరిగెత్తస్కే అయ్యో ఇలా జరిగెత్తించరు దుఃఖపరకది గిరుడ్డు వెయితే వర్రు కదా. అందుకని బేల దేవుడు పిల్లనగా మందని మనడు మీరు బేల నడసనిరి. మరి అబ్బా అందరూ మంచిగా సంపాదిస్తున్నారు, మన చుట్టూ మందనోరు ఆ ఊరుడా ఇరువురు రెండు కైకిని సంపాదిస్తున్నారు. నేను పెళ్ళి ఆడతాను, చదువు సరిగ్గా ఇల్లే, నీకు ఇల్లుకుపోతే నీకు ఉద్యోగం ఇల్లే, నా కొర్రంకే ఉద్యోగము, ఇల్లుకుపోతే నాకు ఉద్యోగం మిందే నీకు ఇల్లే ఉద్యోగము. మరి ఒర్రోనికి ఉద్యోగతే బేలా సంపాదిస్తాడు, ఇವು బేలా సరపరితిత ఇంజరే దాని శాంక చింత పరతొద్దించరు దేవుడికి వచ్చును. ఓరవు సంపాదిస్తారు, ఓరివ్వు సంపాదిస్తారు, దాని శాంకయ్యో దేవుడు కుటుంబంగా ఏర్పాటు తొంగుతుంది, మీ నిరివిరిని జతపరుస్తుంది. మీ ఇరువిరికి మున్నే బాత్ కావలించిన ఎత్తుకు దేవుడు కూడటి కెచ్చినో కదా. 6వ అధ్యాయము తిమోతిందని పుస్తకతే మున్నేటి తిమోతిందని పుస్తకత 19వ వచనతిని మనడు చదువుకు అగ్గకెచ్చినోగా మేలు చేయవారును సత్క్రియలను ధనము గలవారును ఔదార్యము గలవారును తమ ధనములో ఇతరులకు పాలిచ్చువారునై ఉండవలెనని వారికి ఆజ్ఞాపించెను. ఇక సక్క దేవుడు మాట తిరిగిందే మనంకి బాత ధనమిత్తది మందవలింజరికెచ్చిన ఇతుకు సత్క్రియ మంచి పణుగు ఎందని ధనం కావాలలే. ఈ ధనం మిందే మరి ఈ లోకతే మన అవసరత తీరవలింజరు పిల్లంకి బెచ్చుడు అచ్చుడు పిరికి వాటవలింజరు ఇల్లుపోతే ఓరచ్చుడు సంపాదిస్తారు, ఈరు అచ్చుడు సంపాదిస్తారు ఇంజరే. మరి అవు సంపాదించడానికి ఈ లోకత మందం ధనతిని సంపాదించుకొనిజన్నాడు. అత్కు దేవుడికి ఎత్తని ధనం మనగ్గ మిందే దేవుడికి వచ్చినావు కదా. సత్క్రియ ఇత్త ధనతిని సంపాదించటి మున్నే ఇంజరు దేవుడికి వచ్చినావు. ఈ ధనం మీ ఎగమిందే, ఈ ధనం మనగమిందే. దేవుడు బాతకెచ్చినావు ఎత్తుకు ఈ లోకతే బంగారము వజ్రాకు మరి వెండి వీటికన్నిటికన్నా శ్రేష్టమైన మత్తది బాతదితుకు దేవుటే మాట, దేవుటి జ్ఞానము దీనిని సంపాదించుకున్నట్టు ఇంజరికెచ్చిన బంగారు తిని వెండి తిని దాటి నమ్మి మరి దేవుడిదని జ్ఞాన తిని సంపాదించుకున్నట్టు ఇంజరికెచ్చిన దేవుడిదని జ్ఞానము, దేవుడిదని మరి ఓడిదని ధనము మనకి నెమ్మది తినితే కీడిత్తది వాదీద కొంట తుంగితే మనకి మేలు తుంగితే. అందుకని ఊడటి మరి బేలామినిరి బెస్కన్నా లోను మందని సెల్లెను కానీ ఇల్లుపోతే లోను మందని అన్నని విసుక్కుణసనిరే నిమ్మ తత్తనది సరపరతటంకిల్లే ఇంజరు విసుక్కుణసనిరే. పిల్లంకి ఓరు పెద్ద పెద్ద చదువుకు చదివిస్తున్నారు, ఇల్లుపోతే ఓరు డప్పుకు మందని బడిదే వాడుతారు. అందుకని ఆ పిల్ల బాగా చదవనరు. మనడు మామూలు బడిదే చదివిస్తున్నాడు, ఇల్లుపోతే ఊరిచ్చొటి మరి సంపాదిస్తారు, ఊరిచ్చు లోన్ తొత్తరు. మనకి అచ్చు లోన్ ఇల్లే మనడు చిన్నది తీస్తాడు ఇంజరే విసుక్కుణసనిరే. దేవుడికి వచ్చినావు కదా, మీకు మందం దాటే తృప్తిగా మందటి ఇంజరికి వచ్చినావు. దాంటి గనక తృప్తి మతుకు దేవుడు మీకు బాత ఇదవలో బెసికి బాత ఇదవలో బాత కావలో దేవుడు దాన్ని తప్పకుండా ఈతోడు. దేవుడు ఇదని దాంటే మీకు బాతమంతల్లే సంతోషం అంతల్లే. దేవుడు ఇదని దాటే కీడు ఇల్లల్లే. కీడు ఇత్తది మన లోపల మంజుకు తాసుకునిజి దాని శాంక గనక కీడిత్త దాని శాంక మన లోపలే కీడిత్తది. అలాంటి ధనం మనకి అవసరమయ్యి కదా. మనడు సంపాదించిన దాటే నిజంగా కీడు మిందే ఇంజరు తెలుతుకు. నిజంగా దాన్ని గురించి మనడు ఆలోచించడు కదా. దేవుడు మాట క్యాన్సని మరి ఈ మాటకు క్యాన్సనీరు కదా. మీరు నన్న బెలామినము మనగ్గ బాత ధనం శాంక మిర్రన్నాడు, బాధాని శాంక అంజనాడు. కుటుంబతికి ఇదని సమయము కుటుంబతికి ఇదవలే, దేవుడికి ఇదంటే అయితే దేవుడికి ఇదవలే. సంపాదించడానికి బెచ్చో మరి కష్టపరచనడు పిల్ల బతకటానికి కుటుంబం బతకటానికి బెచ్చ కష్టపరచనరు. వాళ్ళకి మరి మనడు భక్తి తినిగిన సమంగానే టై తిని
ఈదవలింజరు దేవుడికి ఇచ్చినోడు. మరి ఈ మాట క్యాంచని మనందరిగిన దేవుడు ఈదని మరి దాంటే విశ్వాసతోటి మంతకటు కీడు మందనది మనకి వద్దు. అద్దుగనక ఆశిస్కు విశ్వాసం ఇత్తది మనకి తగ్గిదేతలే, మనలో మన్నల్లే ಬೆಚ್ಕೋ బాధంతోటి అరిసిదేయితడలే. అందుకనే ఈ మాట క్యాన్సని నీతోటే నాతోటే దేవుడు తిరిగినోడు. మత్తదంటే తృప్తింగా మంతకటు మత్తదంటే అయ్యా మరి నన్న ఇచ్చి జీపాల అనుకుంటాను, నాకు మందన దాంటే సర్దుకుంజి బతకటం నేర్పిసా, మందం దాటే సర్దుకుంజి నడతటం నేర్పిసా. ఇంజరే దేవుటగ ప్రార్థనకు మీకు జ్ఞానం వేసి నడిపిస్తుండు. మత్త రూపాయితే బేలా నడతవలో ఇత్తదాన్ని జ్ఞానం వేసి నడిపిస్తుండు. మా మున్నటి రోజుకి ఈ పంతికి వత్తస్కి మా పాస్రయ్యలు 3 రూపాయలు పాలు పేసి తత్తున్నాడు. ఆ పాలు పేసి తచ్చి దాంటే టీ ఉండనోరం వెరివే వాళ్ళకే ములిపే సాయంత్రం పొడి దరతనేసుకు ఉండనోరము వెరివే వాళ్ళకే పొడి దరతనేసుకు దాంటే నన్న పెరుగు తోడు వాటం దాన్ని అతుకు మా పాస్టర్లే ఆశ్చర్యపడుతున్నాడు. దీంటే ఇచ్చుగా ఈ 3 రూపాయల పాలదే ఇచ్చుగా బేల సద్రందే ఇంచుకెచ్చి దేవుడు మనకి జ్ఞానం ఎత్తుకు మత్త దాటి తృప్తిగా బతకటం నేర్చుకుట్టుకు బెలాంటి పెద్ద సమస్య మీ ముందే వాసి ఆర్థికంగా మిమ్మల్ని కృంగదీసురు మతకన్నా దాంటే జయత్తోటే దానిని బెలా జయిసువలో నడతడం దేవుడు నేర్పిస్తుండు. అప్పుకిని పొర్రరి సంజి అర్థం ఇల్లుకుంటా జ్ఞానం ఇల్లుకుంటా అప్పుకు తుంగొరే ఇంకా అప్పు తీర్చడానికి ఇంకో అప్పు తుంగొరే ఆపుకంత తీర్చడానికి బెచ్చుకో కష్టపరసరే, మరి బెచ్చుకో ఇబ్బందికి పాలాసరే, కుటుంబం ఇరువురు మధ్య గొడవ ఆసరే, మరి కుటుంబం అంతా పిల్ల అంత సమాధానం వెళ్ళకుండా నెమ్మది వెళ్ళకుండా సంజరే ఇది బెచ్చో బాధ కదా. అందుకనే దేవుడికి వచ్చినోడు మొన్నే మంచి క్రియ ఇత్త ధనతిని సంపాదించుకున్నట్టు ఆ ధనం మీ చుట్టుపక్కన ఒరిగిన పంచి ఈదగలిగి తీరి ఇంజర్ దేవుడికి వచ్చినాం. ఈ ధనమతికి ఈదాలదు కదా, కానీ ఆ ధన తినతకు ఈ తిరి ఇంజర్ దేవుడికి వచ్చినాం. మరి మనడందరిగిన దేవుడు మనకి మేలత్త దానినే ఈదవలింజరు అనుకుంటున్నావు గనక అయ్యా మేలత్తది నా కుటుంబతికి చాలు, ఆయాసకరంగా కీడుగా మాకు బాధ తిని తచ్చివాటనద్దు మాకు వద్దయ్యా ఇంజరే ప్రార్థన తుంగటి మేమిని మంచి జ్ఞానం వేసి దేవుడు నడిపిస్తూ మనందరికీ తోడాసి నడిపిస్తూ కనుక పిమ్ముటు ప్రార్థన తుంగిటాను. యేసయ్యా మీకు వందనకయ్యా ఇద్దో ప్రవ్వా. మరి నేడు ఈ మాట క్యాన్సర్ని పిల్లని జ్ఞాపకం తుంకును అయ్యా బెచ్చుకో అవసరకమే నా ఇంజరే కుటుంబతిని నేనిని మరింగించి టైం ఎత్తదిల్లుకోకుండా నరక పయలి కష్టపరసరే ఆఖరికి సంతోషమిల్లాక నెమ్మదిలాక మందని కుటుంబకి జ్ఞాపకం తుంకున్నయ్యా. ఇంగడి నుంచైనా నీ పిల్లకు కుటుంబతోటే నీతోటి గడపొరే నిమ్మ ఈదని మేలత్త దీవెంతిని పొందుట్టుకుంటాం సాయం తుంగు బెచ్చు మంది దుఃఖతి మినరు దుఃఖత మందునూరినందరినీ విడిపిసయించరే ఒక మందని ఆర్థికంగా బాధపడతని ఆ పరిస్థితికి అన్నిటి నుండి నీ పిల్లని విడిపిసించరే. ఈ మాట అంతా ఏసైతే పెదిరితే తలపొరమినం తండ్రి. ఆమెన్ ఆమెన్.